กะขอโทษขออภัยหลาย มันหลุดไปนะครับผม ซึ่งเลขที่แล้วหั่น กะเพิ่นก็ได้ส่งมาจากทางปู่เต่าเฮา บัดนี้ก็ได้หลุดไปนะฮะ ทางปราจีนบุรี วันนี้เพิ่นได้ตัวใดนั่น ขอติดตามกันมาครับผม ครับผม โอ้ ครับ สวัสดีครับตาครับผม สวัสดีครับผม ครับ โอ้ อยู่บ้าน มาหาหยดข้อซอง หยดข้อซองละวันบ่อยู่บ้าน ครับ ว่าผมนอนอยู่เปรย์ ผมหนาวอยู่เปรย์หางรถไถ โอ้ โอ้ มื้อนี้หนาวบ่ตา หนาว สองมื้อแล้วผมจะเป็นหนาวอยู่ เป็นไข้บ่ ฮึบ่สบายคิง บ่ บ่ได้เป็นหยัง บ่ มันตั้งผู้คนจ่อยตั้งหนาว โอ้ บ่ได้เป็นหยัง คนจ่อยต้องสิหนาวหน่อยติ ครับ ว่าสิไปนำพ่อใหญ่งานศพดอก คิดไปคิดมา ว่ากูไปแล้วเว้ย หม่องจั่งซั้นว่าจั่งใด เป็นไงก็ โอ้ เอาแต่ที่ว่า ที่แรกว่าสิมาหากันไปอยู่หั่นบ่ ว่าสิไปสามรอบแล้ว ผม ครับ ก็เลยไปเปลี่ยนคำ ไปสิไปซื้อยาสูบ นาหังบ่ไปหมดแล้ว เออ บ่ไป บ่หยัง บ่ ซ่อมงวดเด้อบ่นา ครับผม เพิ่นก็เลยจังว่ามีผู้ซ่อมงวดเพิ่น วันนี้ ครับ เลขปู่เต่าทางปราจีนบ่ได้ส่งมาติ บ่มีครับ บ่มี เงียบเลย เงียบเลย ตามี มีแล้ว โอ้ เอาเลขของตาก็ได้บัดนี้ เลขของตามา ตาฝันดี อันนี้ ฝันได้ติตาหรือจั่งใด๋ เลขคำนวณตา ผมเขียนไว้เห็นบ่ อยู่เสา ฝันต่องวดเลยนะ ฝันต่องวดได้บ่ตาวัน ครับ ผมเขียนไว้เห็นบ่ 578 ดีบ่ ครับ บ้านผมไปหาซื้อ ผมเบิด 600 เขาว่าเลขดังตัวตาว่าซั่น โอ้ เจ้าฝันว่า ท่วมเลขดังให้เจ้าอีก มันท่วมอีกก็ยังว่า เขาสิจ่ายผมเครื่องเดียว ผมซื้อเมื่อวานนี่ เครื่องเดียว กูก็เอาว่าซั่น งวดก่อนนั่นที่ตาบอกก็ท่วมเลขดังคือกันเนาะตาเนาะ เลขดังคือกัน มันผู้เขาได้ก็ได้อยู่ ซุมเขาอันซื้อลอตเตอรี่ ครับผม เขาก็ได้อยู่ ผู้เขาได้เขาก็ได้เนาะตาเนาะ กูบ่ได้ บ่ได้ หีแม่มันจะบ่ทันได้ โอ้ย หลวงชิ้นบ่ ครับ ว่าซั่น เออ หาซื้อเมื่อวานก็บ่ได้ เขาบ่ให้ ไปหาลอตเตอรี่ว่าเขาบ่ได้เอาไปได้ ครับผม คันมีเอามาให้ส่งเด้อ ลุงสิบอกว่าซั่น เราเคยมาขายให้ ครับผม ลอตเตอรี่ติ เออ ผมไปหาซื้อลอตเตอรี่ไว้วัน ครับผม ได้บ่หั่นตา บ่ได้ บ่ได้จักคู่เลย บ่ได้จักใบจะเห็น ครับผม เนาะ เสียดายเนาะ 578 เขาว่าเขาไปเบิดแล้วว่าซั่น ซุมนี้ มันมีแต่ 77 บ่แม่นแล้ว มันยังเรียกบ่มักว่าซั่นเนี่ย โอ้ มีแต่ 77 เออ อยู่นำเขา 77 กับ 78 สิบ่มาเป่าสิบ่ตา บ่ฮู้จักแล้ว คันมาก็จำเป็น แม่นเนาะตาเนาะ สิเว้าให้ฟังบัด ความฝัน ครับผม ผู้หญิงผู้ใหญ่ดำๆ มายืนอยู่ข้าง โอ้ ผู้หญิงผู้ใหญ่ผู้ดำๆ มันบ่ตา ครับ มาบอกผม แต่งตัวชุดดำๆ หรือชุดไอ้สมัยเก่า ธรรมดานี่ล่ะ ธรรมดาเฮาติ นุ่งสิ้น โอ้ นุ่งผ้าถุงเนาะ เออ มานี่ซื้อรถเด้อ 578 มานะ ครับผม นี่ ผมตื่นขึ้นมา โอ้ กูฝันตัวนี้ว่าซั่นเดียว โอ้ บัดนี้มาบอกเป็นตัวเลขเลยบ่วะ มาบอกจังซี่ล่ะ จังว่าผมกะ อยากมันสิถือบ่ถือเนาะ ครับ 578 เออ ตาเนาะ ผมไปหาซื้อน่ะ บ่ได้ซื้อรถ ท่านผมบ่ เป็นเลขที่สวยงามมาก ท่านผู้ชม คนที่แกล้งบ่ตาที่ฝันหรือจังได๋ โอ้ย สิไปหา 6 ทุ่มนี่ โอ้ สิประมาณ 6 ทุ่มนี่ เออ ผมฝันแล้วผม เมียขึ้นปวดเยี่ยวซั่นเด้ ครับผม กูฝันตัวว่าซั่นเด้อ ครับ ผมรถย่างลุยๆๆ ไปรถ มาบอกอยากได้เงินซื้อรถที่ 578 บ่ติตา บัดนี้มันสิออก 578 เด้อตู้ ว่าซั่น โอ้ มันสิออก 578 เด้อบัดนี้ว่าติ มันวางซั่น ครับผม โอ้ ผมก็เลยว่า หรือมันเป็นนำผมไปอ้อนวอน ผมไปเฮ็ดเวียกซอยพ่อใหญ่ทรงอยู่หั่นภูมินั่น ผมอ้อนวอนไปหลายคน ครับผม สิได้โตนว่าซั่นดอก โอ้ เพิ่นสิได้โตนบ่เหรอติ ยามมื้อคืนผมก็มานอน โอ้ย ครับผม แบกไม้แบก เอาฝันเมื่อคืนนี่บ่ตา บ่ มันแต่ต่อ โอ้ เอาต่องวดได้ หลังจากเลขออกมื้อนึงก็ฝันได้บ่ ครับ ครับ โอ้ แต่ว่าผมเขียนไว้ ผมย้านผมหลงหั่น ย้านลืมเนาะตาเนาะ โอ้ ดีๆ ครับผม ครับ โอ้ย นี่ มันจังได๋ กูลองมึงอีกจักงวดบ่ถืก กูเซาซื้อบาดว่า โอ้ จังซี่เด้อ ครับ เคยถืกมา เคยถืกมาเรื่อยๆ มาหลุดงวดมื้อนึงเนาะตาเนาะ เออ มันมาหลุดเด้ บัดนี้งวดนี้คงสิได้เนาะตาเนาะ 578 จังว่าว่านี่แหละ สาธุเด้อปู่เอ้ย ว่าซั่นแหละ ครับผม ลูกหลานทุกอย่างแล้วแบกมายกขาขึ้นรถใส่เพิ่นเนาะ เทิง ครับผม จมปากจงคอ เพิ่นไปขาย มาสู้ใส่ ครับผม โอ้ย มายกขาไปว่าลำน้อย ไป พิ่นค่างานซื่อๆ แล้วบ่ค่างานบ่เห็นผมเลยมื้อก็ได้ ครับผม ไปค่าเก่า โอ้ ไปอยู่ค่า ครับ โอ้ แสดงว่าโชคดีของ เอาผมแล้วก็ ครับ เอฟซีกันตัวนี้ ครับ มื้อนี้ ที่ได้มาพ้อตา เพิ่นก็สิพาบุกนี่แถวข้างเฮือนผมสิตัดให้เบิดนี่ โอ้ มัน คุณพี่ พาเอาเงินได้แล้วว่า พ่อใหญ่ สท. เพิ่นก็บ่อยู่ไปงานศพติ สิบ่ไปงานศพ ไปงานศพกันเนาะ เห็นเพิ่นแล่นอยู่นี่ลงไปนี่เด้ ครับผม รถนั่นเพิ่นน่ะ ก็สิเป็นบ่าย 3 โมงกว่าๆ ไป 4 โมงพุ้นน่ะเนาะ เพิ่นก็สิกลับขึ้นมา แล้วฟังเสียงพลุยามใดก็ยามนั้นจุดเพื่อสิ เพิ่นสิกลับมา กินข้าวกินน้ำเด้อบาดนี้ ครับผม กินข้าวกินน้ำอีกติ สนทนาภาษา 4 โมงก็ ครับ อีก ถึงมื้อแล้ว 4 โมง 5 โมงแล้วตาเนาะ 8 ค่ำ 4 โมง บ่ถึง 5 หรอก โอ้ ตาฝันดีตัวสันงวดนี่เนาะ ว่าซั่นน่ะ จะว่าไป ฝันว่าเป็นผู้หญิงผู้ดำๆ ว่าผู้สูงนี่ สูงกว่าตาอีก มายืนเทิงๆ โอ้ ก็สูงอะเนาะ ครับผม ผมยาวว่าตา หรือเกาผม ผมยาว ครับผมยาว จงลงทางหลังรถผม โอ้ บาดนี้ล่ะบอกเราเลยไป ผมว่ามัน กูฝันตัวนี่ว่าซั่นเนี่ย ครับผม มึงบ้าบ่ว่าซั่น เอาว่าซั่น มันมาให้ดีบ่ ว่าซั่นแล้ว ตื่นขึ้นไปหาซื้อกันนะ ซื้อของมื้อมันออก มันถืกเลขดัง มันบ่ซื้อบ่ได้นะ ว่าซั่นเนี่ย ไปวางกันยังว่าถืกเลขดังอยู่ โอ้ย เขาบ่แล้วตาเพราะว่า เลขแม่น้ำหนึ่ง โอ้ มันตรงกับเลขแม่น้ำหนึ่งพอดีเห็นบ่ มันตรงเขาไผเขาว่า โอ้ ตรงกันนี่บ่ เออ มันตรงกับเลขแม่น้ำหนึ่งมันเขาว่า เลขตัวนี้งวด นี่เลขกัน เลขเพิ่นบวงสรวงเจ้าแม่ตะเคียนน่ะ ก็ได้ 78 ก็ได้ 78 คือกัน ได้ 78 แล้ว บวงสรวงแม่ตะเคียนใส่ฮะ นครปฐม อยู่นครปฐมติ มองไงอะ มองปู่เต่านี่บ่ บ่ โอ้ ปู่เต่าปราจีนเนาะ เต่าปราจีน ครับผม โอ้ ปู่เต่าวันโทรมาติงวดนี่ บ่ มิด มันย้านพอเสียหลายที่มันบ่ถืก มัน ครับ ว่าสิมาเอาแนวทางเลขปู่เต่าเลย มันบ่ได้เด้ บ่โทรอะไรงวดนี้ ครับผม แล้วก็มันก็ใกล้มื้อวันอาทิตย์มันหยุดเมื่อวานแม่นบ่ หยุดงาน ครับผม มันสิโทรมาพอโลด โอ้ ตามได้ สิโทรมาเลยเนาะตาเนาะ อันนี้มันสิบ่ได้ตัว มันก็ยังมิดนี่ ก็คือเท่านั้นละ 578 นะครับผม ท่านผู้ชม 578 นะ เป็นเลขที่เล่นง่ายๆ นะฮะ ตัดเล่นหกประตู ครับผม เลขมีหางเดียว มันบ่ตาย มีหางเดียวเท่านี้ ครับ มีเท่านี้ ผมบอกเท่านี้เด้ ผมก็ตื่นขึ้นมาผมก็มาเขียนไปโลดเด้ ครับผม ย้านลืมเนาะตาเนาะ ลืมมันโดนเนาะ คันเกิดลืมไปมันแม่นอีหลีหั่นเอง โอ้ย หาแม่นอี โอ้ย ครับผม เจ็บท้อง ท้องเลยเนี่ย เขียนไปเอา ถืกบ่ถืกกูก็ร้องลำบากอยู่บัดนี้เนี่ย ครับผม เฮ้ย วันไปหา ซ้ำอยู่ตัวมาวัน โอ้ มื้อวานนี่ติ บ่ได้ บาดนี้ ครับผม มันก็ได้หน่อย ได้อยู่ เบิดหลายมันสิได้หน่อยตัว ก็ถืก สมมุติว่าถืกห้าตัว เขาก็สิให้ครึ่งหนึ่งแม่นบ่ โอ้ ครับ สิจ่ายครึ่งหนึ่ง เออ เลข 100 คูณ 100 คันถืก 100 คูณ 100 มันได้เท่าไหร่ แล้วเขาสิจ่ายครึ่งหนึ่งตัวนี้ ครับผม ผมก็เลยเอาซื้อมาซื่อๆ หรอก เอาครึ่งกูเอาดีกว่า กูบ่ได้ว่าซั่นแหละ ครับ ครับ นำเบิด 600 กว่าวันนี่ ผมซื้อมานี่ ฝันว่า ฝันผีบอก งวดนี้ติ งวดนี้ ผีบอกเลย ครับผม หรือมันสิโชคใส่ปีใหม่ว่าซั่นแหล้ว ครับผม บ่แน่ที่เราตาเนาะ ใส่ปีใหม่คักๆ ผมว่า ผมขอเขาเลย โอ้ย ทั้งจมปากจังคอ ทั้งแบกไม้ขึ้นรถว่า แล้วมื้อแลงเมา นอน 6 ทุ่มอยู่เลยเมีย ครับผม โอ้ กูฝันจังเลย ยืนเฮียงข้างเตียงนอนผมเนาะ โอ้ ยืนอยู่เฮียงข้างเตียงได้บ่ ครับ ผู้หญิงคนนั้น ผมนอนอยู่ เมื่อยืนเฮียงข้างหัวหน้าเขาหาผม ครับผม 578 เรื่องงวดนี้เด้อ ว่าซั่น ครับผม เว้าแล้วไปโลดเว้ย โอ้ เว้าแล้วย่างไปเลยอาลาดเด้ เว้าแล้วบอกก็คือไปอาลาด บ่หันหลังเลย คันหันหลังคือเป็นตัวกลับเนาะ บ่หันเลย บ่หัน ได้ว่าตรงๆ เลยครับผม ครับ โอ้ ขอบคุณตาครับผม ขอบคุณตาที่ให้เป็นแนวทางนะครับท่านผู้ชม แต่จังว่าผมบ่คิดว่าโสได้โสเสียมางวดนี้ ครับผม เอาว่าจังเนี้ย ครับ ซึ่งเลขทางปราจีนบุรี ทางอาจารย์เต่าเพิ่นบ่ได้ติดต่อมาเนาะวันนี้เนาะ บ่ได้มา กันได้บอกแล้ว ครับผม เ คือ หรืออาจจะเป็นมื้อจ่อๆ พุ้นคือตาฮะ วันที่ 15 พุ้นบ่ฮะ บ่ ถ้ามันต้องบอกล่วงหน้า 3 มื้อ 4 มื้อ ถ้าบอกแล้วมันว่า ครับ ถ้าไปพุ้นแล้วมันบ่บอกดอก โอ้ ถ้าฮอดระยะพุ้นบ่บอกแล้ว มันไปซื้อได้ไว้ มันบอกซั่นจบ ครับผม ตาตัวนั้น มันเอาจ่อๆ เอาโดนๆ มื้อจักหน่อย ครับผม เอาต้องก่อนเนิ่นๆ จักหน่อย หาซื้อได้เนาะ 4-5 มื้อ เอา ครับผม ถ้าไปเอาจ่อๆ ก็คือเต็มอันซื้อบ่ได้อีก มันบ่ได้คือเก่า ครับผม โอ้ ครับ ขอบคุณตามากครับผม ครับ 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 นี่ครับท่านผู้ชม ตู้เยี่ยมก็บ่อยู่ นี่ครับ มื้อนี้ 578 นะท่านผู้ชม ให้ไปพิจารณาวิเคราะห์กันนะครับผม ซึ่งทางช่องก็ได้มาเป็นสะพานบุญและเป็นแนวทางให้เท่านั้นครับผม มาเป็นแนวทางให้ท่านผู้ชมกันนะครับผม ครับ ถ้าคลิปนี้ท่านที่เข้ามาแล้วก็อย่าลืมกดไลค์กดแชร์ให้กับ มากดไลค์กดแชร์ให้นะครับผม ก็ขอบคุณมากครับผม สวัสดีครับผม ค่ะ เอฟซีก็ได้ยินจากตาสปอร์ตแล้วเนาะค่ะ ที่ว่าฝันว่าผีผู้หญิงมาบอกเนาะค่ะ บอก 578 เนาะค่ะ สามตัวตรงๆ เม็ดเดียวเลยเนาะค่ะ พี่น้องเอฟซีก็เอาไปวิเคราะห์เบิ่ง ไปพิจารณาเบิ่งเนาะค่ะ เลขมันก็มีเข้ามีออกเนาะค่ะ ก็ลองเอาไปเสี่ยงลอตเตอรี่เบิ่งเด้อค่ะ เอฟซีทุกท่านเนาะค่ะ มักกะจัด บ่มักกะผ่านเนาะค่ะ พี่น้องเอฟซีค่ะ การลงทุนมันก็มีการเสี่ยงเนาะค่ะ แอดก็เป็นผู้นำเสนอหาแนวทางฝากพี่น้องเอฟซีเนาะค่ะ เอฟซีท่านใดเข้ามาแล้วก็ฝากกดไลค์ กดแชร์ กดกระดิ่ง เพื่อจะไม่ให้พลาดคลิปเด็ดๆ จากช่องคลองพารวย สำหรับคลิปนี้แอดก็ขอฝากไว้แค่นี้ก่อนนะคะ สวัสดีค่ะ